죽을 마음대로 또 사랑해 내 깃발에서 소곤소곤 되는 너의 숨소리 이젠 두 번 다시 들을 수 없는 너의 목소리 그리워져 잠이 들 수 없었던 너의 작은 숨소리 이 두 가지가 한 가지만 집중을 하더라도 결코 쉬운 스케줄이 아닌데 두 가지를 한꺼번에 한다는 게 절대적으로 쉬운 일은 아니죠 근데 그런 활동을 이미 몇 차례 해봤고 거기에서 이제 어떤 경험에서 나오는 노하우라고까지 할 건 아니지만 이렇게 보니까 어떤 효율적인 방법이 있더라 그런 게 몸에 배 있어서 그런 경험을 믿고 그리고 제 열정을 믿고 열심히 한번 해보려고 노력하고 있습니다 한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정